이유가 재채기 때문에 그렇죠. 감기 증상 이런 게 느끼신다고 했잖아요. 환절기만 되면 재치기 하느라고 정신이 없잖아. 맞아요. 내가 하루 종일 누워 있는데 따뜻한 물 한 잔 안 갖다 주는 거야. 혹시 지금도 막 이렇게 코 막히고 콧물 나고 막 좀 안 좋은 상태 아니세요? 맞아. 사실 제가 비염이 있어요. 그리고 예전에는 환절기만 그랬는데 이제는 뭐 시도 때도 없이 코가 막히고 너무 괴롭거든요. 더군다나 겨울철에는 뭐 찬바람 때문에 비염 증세가 더 심해져요. 그래서 그 코가 막히면 음식 맛도 그쵸, 제대로 모르죠. 안 느껴지잖아요. 예. 근데 우리 분유 회장님은 언제부터 그렇게 비염을 앓고 계신 거였어요? 나는 오래됐어. 20년은 된 것 같아. 아, 20년이요? 근데 안 고쳐져. 이 비염이라는 게 그냥 코가 간질간질하다 그 정도가 아니라 네. 재채기를 한번 시작하면 막 끝없이 나오고 그냥 하루 종일 저렇게 하세요? 아이고, 그럼 진짜 안 오후 좋은 되면 좀 신호예요. 나아져. 저러면 막 코도 쓸려서 아프죠. 아프지. 콧물이 그냥 줄줄줄줄 나오지. 비염이 한번 걸려들면 코를 심쉬는 게 얼마나 행복인지 알게 돼요. 보기만 해도 힘들어요. 코가 꽉 막히면 냄새도 못 맡죠. 네, 집중력도 맞아요. 약해지죠. 컨디션도 떨어지죠. 아. 이불을 심으시니까 또 여기 목구멍까지 아파. 아유 정말 괴로워. 그렇죠. 저도 진짜 한 15년 만에 처음으로 이번에 감기가 걸렸는데 다 좋아졌는데 아직도 약간 코가 막히고 목소리만 좀 안 나왔죠. 그래서 코 건강이 얼마나 중요한가 이거를 알 수가 있어요. 그래서 네. 올해는 정말 독감이 엄청나게 많이 기승을 부리고 있죠. 그래서 작년과 비교해 보면 올해 독감 환자가 14배 정도 증가했다고요. 엄청 많. 그런데 독감과 같은 호흡기 질환의 첫 번째 증상이 바로 이 코와 관련이 있다라는 거죠. 아니 그러고 보니까요 이게 코가 막히거나 콧물이 나잖아요. 그럼 그때부터 본격적인 호흡기 질환이 시작된 것 같기도 해요. 네. 저는 이비인후과 의사니까 네. 매일 코를 들여다보고 살거든요. 그렇죠. 근데 이제 그 코 안쪽을 들여다보면 비강이라는 데가 네. 있잖아요. 거기가 카페트 같이 점막이라고 하는 걸로 싹 덮여져 있어요. 그 카페트 같은 점막 위에 선모라고 하는 눈에 보이지 않는 털들이 쫙 깔려 있습니다. 그래서 얘네들이 1분에 1000번, 1500번 막 비팅쳐서 한번 걸러주는 그런 여과기 같은 역할을 하게 되거든요. 근데 그 여과율이 어느 정도냐? 밖에서 들어오는 먼지의 90% 정도는 일단 코에서 걸러줘요. 아, 중요하네요. 결국에 이제 코가 무너진다는 거는 이제 우리 몸 곳곳에 이제 염증을 만드는 시작점이 된다고 얘기 드릴 수 있는 겁니다. 되게 중요하네. 네, 그래서 코를 바이러스와 세균을 막아내는 면역의 최전선. 네. 그러니까 우리 몸의 천연 공기 청정기라고 부르기도 합니다. 진짜. 중요하네요. 네. 단순히 이게 숨을 못 쉬는 정도가 아니라 온몸의 질병 이거 배달하는 그 출발점이 된다는 그렇죠. 거예요. 스타트점이요. 어쩐지 되게 중요하네. 나는 비염이 심해지면서 몸살이 자주 났거든요. 네. 그런데 그게 나쁜 물질들이 내 몸속으로 들어와서네요. 그런가 봐.